난 지진다는 줄 알았어. 난 녹두에 지진다나. 아빠가 태명이 자다가 선풍기 발로 차가지고 선풍기 넘어졌어. 갑자기 엎드려가지고 바닥에 주먹질 뻥 하는데 형 나랑 형 넷이 같이 깨가지고 뭐야 하다가 아 지금 야, 너 쉰다면이네. 당연하지. 그거 당연하지. 야, 빨리빨리 씻어, 빨리빨리. 하면 빨리빨리 들어가. 야, 너짬더 줄게. 아, 왜 안 씻어? 나는 이거 여기 있어, 여기 지우는 거. 저가 씻는데 하루 종일 걸리냐, 지금? 어디였어? 야, 쟤 무슨 하루 씻어. 무슨 한참 먹었어. 아, 너 뭐해? 나? 샤워하지. 빨리 좀 빨리 해. 아니 뭐 때리나 임마. 아니 깨끗하게 씻어야지. 미치겠다 쟤 진짜. 야 빨리 자자 지금 10시야. 야 나왔다. 그냥 성공했어. Why don't you join the club? Better the pin a polypo. 아이 나 여러 가지 한다 진짜 너. 발라드 한번 사갈까? Like so much to do some more. 한기 좋다 기분. 그냥 바르면 되지. Or won't you do it to me? 아, 왜 안 씻어? 나 안 씻어. 뭘 더러워 임마. 씻어야지 그래도. 내가 아침에 나서 씻으면 되지. 나하고 같이 못 자. 아 너도 빨리 나와. 아이 뭘다 부고 나가 이. Hancho, Cuervo, You know I've been taking some time and I've been keeping to myself. I had my eyes upon the prize, ain't watching anybody else. 아 뭐해? 야 빨리 자자 지금 10시 반이야. 너는 생각이란 말이야. 지금 몇 시야? 10시 반이야? 출근해야지. 알람 맞춰놨어? 뭐 그냥 해 떠지면 일어나는 거네. 눈이 그냥 떠지는 거야 6시면. 야, 니들 매번 샤워하고 잔다고? 샤워를 안 하고 자는 사람이 어디 있어? 아 진짜. 어? 나는 샤워 안 하면 잠을 못 자. 네가? 응. 너 누구 닮아서 그러냐? 야, 이게 세상 중에 처음이다, 어? 그치. 너 어렸을 때 너희들 잘 때 엄마가 항상 가운데 잤는데 맞아. 양쪽에다 두고 니네들이 자기 중학교 때까지 같이 잤냐? 대학교. 얘가 잠을 혼자 못 잤잖아. 이게 참 신기했어. 어. 같이 엄마에 자다가도 엄마가 딱 나가고 한 20분 있다가 형이 그럼 내와와. 그럼 같이 자. 되게 재밌었는데. 그래서 내가 한참 저 우리한테 뭐라 그랬어? 왜 혼자 못 잤냐고. 병이 있었지. 무슨 병? 애정 결핍. 무슨 애정결핍 이런 말도 안 되는 소리라고 그래 씨.
근데 지금 거짓말 좀 10시 반인데 지금 바로 잘 수 있을 것 같아. 살살. 근데 여기서 아침에 일어나. 자. 야, 일어나. 야, 우아우나. 아니, 왜 계속. 손발이 발로 까서 쓰러져 보여요. 뭐 잘못 자 얘들도 다 잘해서 코 골고 씨. 아니, 왜 계속. 야 일어나. 아이씨, 아빠랑 다시 같이 오자. 아빠랑 같이 할 거야. 알았을 텐데 지금 오자. 진짜 사람이 할 짓이 아니야. 수사를 같이 한다고. 잡아. 여보? 뭐 하다냐고 괜히. 아이씨, 아빠랑 다시 같이 오자. I got a little something that I wanna lay out. It took a little while before I figured it out. Cause I've grown tired of trying to win you back, but now I'll be fine here on my own. I thought you were the one for me, but I was wrong. I can see the bright blue skies now that you're gone. I don't need a goddamn thing. 야, 너 벌떡 일어났더라. 잘 잤냐? 맞아, 나 진짜 맞는 줄 알았어. 자다가 막. 웃기고 앉아있냐? 너 코 고고 자더만 뭐 둘이 아주. 아, 형한테 물어봐. 너 제일 처음엔 네가 먼저 코 골았어. 아니야. 난 지진다는 줄 알았어. 난 녹두에 지진다나. 아빠가 태명이 자다가 선풍기 발로 차가지고 선풍기 넘어졌어. 옆에 보니까 선풍기가 에이 떨어 내동댕이 됐더라고. 그래서 내가 아 아빠 잠꼬대 한다. 갑자기 엎드려가지고 바닥에 주먹질을 뻥 하는데 형 나랑 쌤 넷이 같이 해가지고 뭐야 하다가 아 이거 안 되겠다 아빠한테 맞겠다 싶어가지고 형이랑 나 붙어놨어. 탔어. 근데 갑자기 다시 한번 아빠가 나를 바로 목 찬 거야. 아, 뭘 차긴 뭘 차. 잤어. 참 한숨도 못 잤어. 아 지금.